이렇게 타야 펠릿 재가 별로 안 생기지. 이거는 진짜 재가 거의 없구나. 예, 저기서 이제 1차적으로 연소가 많이 돼서 떨어지니까. 이제 펠릿 난로가 이제 기존에 펠릿 난로 같은 경우는 이렇게 하향식이 아닌 경우는 그냥 밀어서 떼는 경우는 밑에 재가 쌓이다 보면 그게 막 막혀서 이 그 연기를 막 역류하는 경우가 있거든요. 지금 이제 그러니까 이거는 그렇지. 제 분말이 뭐 워낙 여기 위에 있으니까 밑으로 아무리 많이 쌓여도 서서 많이 쌓인다 그래도 예. 제가 보기에는 이 정도 같으면은 펠릿만 공급되면은 뭐 한 일주일을 떼도 쟤는 안 쌓일 것 같은데. 재맛이 있겠다. 이거는 이 그 나트는 다리요, 다리. 다리 이렇게 꽂아서 이렇게 예. 올리려고 수평으로 하는 것보다. 이거 비어치기야? 색깔 이쁘다. 색깔 이쁘지? 이거는 펠렛 난로야? 펠렛도 되고 나무도 되고. 그 하나가 좀 강점이다. 예쁘다. 끓여 먹을 수 있는 거, 그쵸? 저 펠릿을 빼고 장작 올리면 올라가죠. 저 아니, 펠릿 통 때문에. 나무 큰 거, 아니 뭐지 그거 솥 큰 거 하나 넣을 아, 수 솥 있는 큰 건 못 올라가지. 그러니까요. 주전자. 그래도 어지간한 주전자는 올라갈 것 같은데. 아니, 그거 해먹게. 예. 좋은 데 수고하세요.
누구래? 아, 이거 쓸라나? 어? 이거겠지? 안 하죠? 에? 이거겠죠? 아, 이거 쓸라나? 이거 쓸 것 같은데요? 어이. 이 난로는 그 예전에 그 중형 사이즈로 만든 그 난로인데 이번에 그 펠릿 겸용으로 펠릿 장작 겸용으로 만들었죠. 이 속으로 이제 펠릿 망을 집어넣는 거고 망 자체는 구조가 어이 뜨거라. 구조가 보게 되면 이 속으로 펠릿이 들어가서 요 밑에 망이 걸리는 거죠. 그리고 요 사이에 이렇게 앵글을 떼어 가지고 요 사이로 이제 바람이 들어가 있고 이렇게 그렇게 만들었습니다. 요거 이제 장작을 떼다가 이렇게 장작을 떼고 펠릿 집어넣고 떼면 되는 거고요. 저 속에 보면 예전에 요 밑에 공기 조절구를 만들어서 공기가 타고 저 안에 틈 사이로 산소가 공급돼서 그 문을 완전히 밀폐시켜서 태우는 방식이었는데 그 사이에다가 이제 이번에 그 몰타라고 펄라이트를 섞어서 거기를 완전히 메꿔버렸습니다. 그래서 어떻게 보면은 내화벽돌을 세워놓은 어떤 그런 형국이 된 거죠. 열을 그만큼 저장하고 단열을 함으로 인해 가지고 이제 장작을 이제 완전히 완전 연소에 가깝게끔 태우게 하기 위해서 그렇게 만든 것도 있고, 중요한 거는 그 펠릿을 사용하기 위해서 저거를 막을 수밖에 없었습니다. 이 펠릿 같은 경우는 하향식이라 위에서 밑으로 공기가 들어가야 되니까 저 밑에를 완전히 차단해서 저거를 철판을 넣어서 때울까도 생각했는데 그냥 몰타라고 펄라이트를 섞어서 메꿔버리는 게 낫겠다라는 판단을 해서 그렇게 했고요. 하향식 펠릿 난로로도 역할이 충분하고 열도 상당합니다.